啊，𠊎險險跈放啊，也愛辦戶籍謄本。 好，恁身分證和印子請過綯𠊎一擺，戶籍謄本辦個人个就會用係無？討辦繳份呢？ 辦𠊎個人个就會用，綯𠊎兩份好無？ 好，記事欄內容討印出來無？ 愛哦。 恁規費係30箍，請你先共身分證收起來。 在這蹲印子係無？ 著，就係這，請等一下哦。阿公歸屋下人會用帶做譜，家安人和，較贏食仙桃，真經真福氣呢！ 勞力勞力，恁𠊎只來食仙桃，也有贏你一個仙女啊！ 哈哈哈，勞力你，恁攏辦好啊哦！ 好好好，勞力！